가끔 이럴 때가 있지 않습니까? 미슐랭에 가서 코스 요리를 먹을 때 앞에 거 코스랑 같이 먹었으면 더 맛있었을 텐데. 그래서 준비했습니다. 모든 코스 요리를 한꺼번에 여기다 다 담아서 섞어서 먹는 비밀이 있었네. 좋습니다. 코스가 무슨 의미가 있냐? 그럼요. 다 섞으세요. 좋아. 다 때려넣어서 먹어. 아주 좋아요. 저거. 어떻게 하면 좋아? 야, 이거 완전히 육수처럼 그냥. 국수네. 왠지 야식으로 너무 설레는데? 여기에 비밀을 숨겨 있었네. 미슐랭이 딴 게 아니네. 아, 미슐랭이 뭐야? 그냥 저렇게 해서 B급이 나오네. 무슨 맛일까? 이제 맛이 있어야죠. 맛있을 것 맛있을 것 같아요. 그러는 거죠. 자, 먹어봅니다. 맛있을 것 맛있을 같아. 것 같아. 야, 말도 안 돼. 천재다. 너무 맛있어. 먹을 만한가요? 왜 맛있어? 맛있을 것 같아. 왜 맛있어? 맛있을 것 같아. 맛있어? 야, 맞네. 아니,